계속 비 왔는데 날씨가 짱 좋아요. 짜잔. 바닷가라 그런지 바다 향이 엄청 나. 와. 근데 왜 운행을 안 하는 것 같지? 아니 아까 사람 타더라고. 아 그래? 무서워. 멀고 위험한 거 빼고 다 좋다, 그지? 와, 사람들이 탄다. 되게 약간 뭐라 그래야 되지? 월미도 느낌 난다, 그지? 약간 있을 거 다 있거든요, 진짜. 근데 있을 거 다 있는데 뭔가 약간 몇 프로 부족한 듯한 느낌? 그리고 진짜 안전하지 않아 보여요. 업그레이드 버전. 그래도 여기 오니까 자기가 무슨 관광지 온 느낌 난다. 오늘 여기서 불꽃 축제를 해서 그런지 사람이 진짜 많고 차도 진짜 많네요. 여기가 멀다 보니까 아무래도 차 가지고 오는 게 좋아서 사람들이 이렇게 오는 것 같아요. 또 경찰도 많네요. 오늘 진짜 뭐 하긴 하나 봐요. 와, 신나. 와. 아니, 부서질 것 같아. 안전한 거 맞겠죠, 여러분? 진짜 빠른데 내려가는데. 저희 영상 업로드 할 수 있겠죠? 하하. 와, 이거 한 번에 10달러인가 봐요. 보이세요, 가격? 와. 여기도 그게 있어요. 4시간 동안 이용할 수 있는 게 있는데, 근데 제 생각에 이건 아닌 것 같아요. 여기 안에만 저기 있는 놀이동산만 4시간 무료 이용권이 한 67불 정도 되거든요. 그것도 진짜 비싼데 저거만 4시간 동안 이용할 수 있고, 얘는 또 따로 구획되어 있는 거 보니까 쟤는 10불인 것 같아요. 근데 쟤를 여러 번 타고 싶진 않아, 그치? 남편 참고로 놀이기구 잘 타고 좋아하거든요. 근데 저는 그렇게 저는 그렇게 타고는 싶은데 굳이? 라는 생각을. 뭐요? 관람차 저렇게 흔들거리는 거? 관람차 안전하지 않을 것 같아요. 와, 그 관람차에 유리가 없네요. 이렇게 흔들거리는 거? 저거 뭐야? 와, 저거 일부러 하는 거겠지. 저 그네인가? 와, 대박이다. 아, 일단은 친구들을 만나기로 해가지고 저기 앞에서 만나기로 해서 일단은 기다려야 될 것 같아요. 여기서 사귄 외국인 친구들 특징, 제 시간에 잘 안 옵니다. 빨리 오면 한 30분 늦게 와요. 친구는 지금 5정거장 전이라 그래가지고 여기서 기다리려고 합니다. 와, 이러니까 진짜 뭔가 놀이동산 온 것 같다. 밤에 이쁠 것 같아요, 밤에. 티켓을 사야 됩니다. 애기용도 있나 봐, 이렇게. 저는 아무래도 저거 타야 될 것 같아요. 크레딧 50 크레딧 충전했고요. 이 지도 받았는데 짱 커요. 진짜 엄청 커요. 이걸로 크레딧 충전한 걸로 놀이기구도 탈 수 있고 먹을 것도 사 먹을 수 있대요. 한번 재밌게 놀아봅시다. 지금 친구가 사고 있어요. 친구 사면 같이 갑시다. Hey, Margot, you can try this one. This one, you have to. Yay!
이렇게 사 먹을 수 있어요. 저희는 베이컨 치즈 프라이랑 코크 시켰어요. 끓여 있어요. 와, 베이케이션 예! 와, 너무 좋네요 여기 진짜. 와, 너무 좋아요. 와, 사람들 수영 진짜 많이 하는구나. 와, 스크림 존이에요, 여러분. 진짜 여기 약간 저렇게 매달려가면서 타고, 여기 약간 아이들을 위한 거 아닌데. 와, 이거 하는 사람들도 있어. 와, 대단하다. 쳐다보면 날아가나 봐. 아, 너무 싫다, 진짜. 미쳤어, 미쳤어. 와, 미쳤다, 미쳤어. 와, 이거 날아가는 거 진짜 짱 많이 서 있어. 오 마이 갓. 와, 크레이지. 이렇게 카트장도 있어요. 와. 와, 여기 진짜 커요, 여러분. 여기 진짜 크고, 제 심장이 놀랄까봐 이런 것들 타기 전에 이게 제일 좀 만만하더라고요. 그래서 요거 한번 타보려고요. 약간 미니 터미널처럼 생긴. 저게 왜 어렵냐면 저거 완전 누워서 타는 거거든요. 슈퍼맨처럼. 친구가 무서운 거 못 탄다 그래가지고 요거는 타라고 꼬셨어요. 불이 들어오면 출근하는 거 봐요. 빨간불이다. 안녕. I know. Oh yeah. 저 저거 타고 기절할 뻔해가지고 다른 거 못 하겠어요. 그래서 지금 남편만 이거 타라고 보냈어요. 와, 진짜 못하겠어요. 제 친구도 너무 무서웠다 그래가지고. 좋아. 이거 보는 거랑 달리 진짜 무서워요. 진짜. 손 떨려. 와, 저거 너무 무서워. 저건 안 될 것 같아요. 이건 진짜 미친 것 같아요. 와. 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 바이바이. 와, 대박이다, 진짜. 와. Yes, we can. 여기서 내려옵니다. 진짜 정신이 없고 그냥 돌아버려요, 사람. 어렵나? 힘내. 말도 안 나. 몸에 힘이 빡 들어가고 와. 다 타고 나면은 이제 몸에 힘이 빠져요. 와, 못해. 남편 지금 저거 타고 싶다고 난리야. 와, 진짜 길어. 조심해야 돼. 나 저거 못 타, 나는. 난 진짜 저기 기절할 것 같아. 되게 슬프다. 이거를 봐봐. 이거 완전 직각이야, 지금. 이건데 안 탔다고? 근데 이 번지력 같은 거는 도전해보려고요. 일단 한번 보고. 와, 높다. 너무 높은데?
뭐야 그게? 아 그래? 그 밑에는 뭐가 또 딴 게 있나봐요. 진짜 너무 넓어요. 아, 여러분 저는 스릴존에 와가지고 지금 와 좀비하우스도 있고요. 무서워요, 무서워. 아. 이거 되게 재밌을 것 같아요. 좀비, 귀신 이런 건데. 자기 이거 타보자 우리. 아, 귀신의 집도 있어요, 여러분. 너무 무서워, 너무 무서워. 저희 이걸 탈 거예요. 약간 해성 특급 빌라는데 무섭다 그래서 한번 타보려고요. 오, 뭐야? 우와, 아닌데 이거 좀 무서운 것 같은데? 우리가 들어갑니다. 안녕하세요. 겁 많은 유정 씨입니다. 아니 귀신 플러스 약간 무서운 거 같아서 너무 싫네요. 이렇게 안전바가 없는 거 봐서는 그렇게 위험한 것 같진 않아요. 어? 아니 근데 무서운 데로 들어간다. 나 갑자기 심장 떨려. 제가 문이 열리네요. 얼마야? 10달러네. 제가 놀만한 존을 찾았습니다. 여기 있는 거 제가 다 탈 수 있을 것 같아요. 이곳이 어디죠? 이곳은 키즈존입니다. 키즈존은 제가 다 탈 수 있을 것 같아요. 아니 키즈도 이걸 어떻게 타? 저거 보이세요? 아니 키즈가 이걸 어떻게 타? 근데 아까 보니까 키즈 애들이 스크림존에서도 엄청 많이 놀고 있더라고요. 저희는 바이킹 탈 거고요. 그리고 저것도 재밌을 것 같아요. 저거. 이것도 탈 수 있을 것 같아. 와, 이거 미니 번지드로. 바이킹 탈 거예요. 저 이거 자유로 스윙인 줄 알았는데 360도를 돌아요. 아니 여기 키즈존 아닌 것 같아요. 미쳤어 진짜. 와 미쳤다 진짜로. 날씨도 좋고 기다림이 없어서 진짜 좋아요. 그냥 거의 바로바로 탈 수 있어. 저게 그랬어요. 관람차? 관람차인데 저렇게 흔들거리고. 아니 관람차가 신기하게 저렇게 왔다 갔다 하면서 돌아요. 완전 신기. 여러분 이거 봐요. 날씨도 좋고 완전 최고입니다. 최고. 저것도 진짜 미친 것 같아요. 저게 어떻게 키즈용인지 아직도 이해가 안 감. 그치만 한번 타보려고요. 나는 자기가 여기 키즈존이 있지. 저 방금 타다가 여기 다쳤어요. 먹는 거 부딪혀가지고 이제는 사이클론이라고 조금 버전을 가보려고 하는데 저는 왠지 이게 마지막에 너무 짱짱 무서운 롤러코스터처럼 생겼거든요. 저랑 안 맞는 것 같고 저는 그냥 불꽃놀이만 보고 싶을 뿐인데 힘드네요. 쉬운 게 없어요. 여러분 난 진지해. 지금 친구가 충전하러 가가지고 기다리고 있어요. 기다리는 시간마저도 저에겐 지옥 같네요. 여긴 되게 이쁘게 꾸며놨어요. 아 진짜 타기 싫다. 이것도 사람이 진짜 없네요. 여기는 팡팡도 있어요 여기 안에. 아 저 방금 지금 타고 왔는데 와 장난 아니에요. 재밌긴 하네. 하지만 썬더볼트는 못한다. 저건 넘사벽이다. 1달러 준대요. 저 사람 지금 와 1분 30초 남았는데 와 해가 지니까 더 멋있어졌어요. 진짜 멋있네요. I'm ready What? this time. Really? 아 진짜 멋있어요. 멋있다.
이거 무서워서 못하는데 이거 보세요. 이렇게 올라간다고요. 직각으로. 근데 남편은 타겠다고 하는데 지금 탄 것 같아요. 와, 진짜 왠지 오고 있는 것 같아요. 아, 저기 있다, 저기 있다, 저기 있다. 오. 아. 미안. 오 마이 갓. 와, 미쳤다, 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 미쳤다. 뭐야. 미쳤다. 와. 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 날씨도 너무 멋있어, 지금. 저 멀리 가버렸어. 와. 와, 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 와. 어떠셨나요? 이게 어나더 레벨입니다, 이건 진짜. 이게 올라가는 것부터 너무 무섭고, 집에 가서 이러고 가는 거. 아. 자기 아래가 보이는데 너무 무서워. 아. 너무 무서워. 아래 내려가는 진짜 직각. 와. 제가 만약 탔으면 어떻게 됐을 것 같아요? 한 번 혼절했다. 의도한 게 아닌데요. 저희 해변에 왔는데 지금 쟤네가 싸이 노래 하고 춤추고 있어요. 감성. 사람도 많아지고. 자, 저희는 마지막으로 요 관람차 타고 그리고 밥 먹고 불꽃놀이 볼 것 같아요. 저희 스윙잉 되는 관람차 탔는데 살짝 후회돼요. 뭔가 제대로 즐기지 못할 것 같아요. 무서워해서. 생애 첫 관람차야. 아, 진짜? 이거 맞아? 이러고 한 바퀴 돈다고? 미쳤어 진짜. 얘들 미쳤어 진짜. 이걸 관람차로 만든 거야? 미친 거 아니야 진짜로? 이렇게 보시면은 와, 관람차 이렇게 흔들리는 관람차라. 와, 어떻게 생긴 거냐면 우리 갑니다. 이게 관람차예요. 여기 이게 관람차야. 아, 내리고 싶어. 와, 저기 끝에 야구장도 있고요. 내리고 싶어. 제발. 입을 안 움직여. 아, 제발. 나 이번에는 진짜 그냥 열어. 알겠지? 문 열고 소리 질러. 토했다 그래. 너 토했다 그래. 토했다 그래. 아유, 이멀전시라고 해, 빨리. 와, 진짜 얘네 미쳤다. 진짜 미친 거 아니야? 저는 저녁 먹으러 왔어요. 드디어. 빨리 먹어야 되는데 너무 맛있게 먹어가지고 빨리 못 먹겠어. 와, 장난 아니야.